ఫ్రెండ్స్, ఈరోజు నేను ఇంట్లోనే ఈజీగా చికెన్ పకోడీ ఎలా చేసుకోవాలో చూపిస్తున్నాను అనమాట. ఫస్ట్ ఒక బౌల్లో 750 గ్రామ్స్ ఆఫ్ చికెన్ తీసుకున్నాను. అందులో 1 టేబుల్ స్పూన్ వచ్చి ధనియాల పొడి యాడ్ చేశాను అనమాట. 1 టేబుల్ స్పూన్ ధనియాల పొడి యాడ్ చేసిన తర్వాత 2 టేబుల్ స్పూన్స్ వచ్చి నేను చిల్లీ పౌడర్ అనేది యాడ్ చేశాను. చిల్లీ పౌడర్ యాడ్ చేసిన తర్వాత కొంచెం హాఫ్ టేబుల్ స్పూన్ కంటే కూడా తక్కువ సాల్ట్ అనేది యాడ్ చేశాను. సాల్ట్ యాడ్ చేసిన తర్వాత అలాగే కొంచెం పసుపు, మనకి ఎంత కావాలో కొంచెం తగినంత పసుపు వేసుకొని మళ్ళీ ఒక 2 టేబుల్ స్పూన్స్ వచ్చి కార్న్ఫ్లవర్ అనేది యాడ్ చేశాను అనమాట. 2 టేబుల్ స్పూన్ వచ్చి కార్న్ఫ్లవర్ యాడ్ చేసిన తర్వాత మళ్ళీ నేను 1 టేబుల్ స్పూన్ వచ్చి మైదా యాడ్ చేశాను. 2 టేబుల్ స్పూన్ ఆఫ్ కార్న్ఫ్లవర్, మళ్ళీ 1 టేబుల్ స్పూన్ ఆఫ్ మైదా అనేది యాడ్ చేసిన తర్వాత మళ్ళీ నేను కొంచెం పెప్పర్ పౌడర్, బ్లాక్ పెప్పర్ పౌడర్ యాడ్ చేశాను. కొంచెం అంటే హాఫ్ టేబుల్ స్పూన్ బ్లాక్ పెప్పర్ యాడ్ చేసిన తర్వాత మళ్ళీ బ్లాక్ పెప్పర్ అనేది యాడ్ చేసిన తర్వాత హాఫ్ టీ స్పూన్ ఆఫ్ గరం మసాలా పౌడర్ అనేది యాడ్ చేశాను. ఫస్ట్ హాఫ్ టీ స్పూన్ వచ్చి గరం మసాలా యాడ్ చేశాను. మళ్ళీ హాఫ్ టీ స్పూన్ వచ్చి చికెన్ మసాలా పౌడర్ అనేది యాడ్ చేశాను అనమాట. చికెన్ మసాలా పౌడర్ యాడ్ చేసిన తర్వాత మళ్ళీ 1 టేబుల్ స్పూన్ వచ్చి గార్లిక్ జింజర్ పేస్ట్ అనేది వేసి అన్నీ బాగా మిక్స్ చేయాలన్నమాట. ముక్కలకి పట్టేలాగా కొంచెం వాటర్ అనేది కొంచెం అంటే ఒకేసారి వాటర్ యాడ్ చేయకుండా కొంచెం వాటర్ యాడ్ చేస్తూ దాన్ని మిక్స్ చేస్తూ ఉండాలి. ఎందుకంటే అది కొంచెం లైట్ థిక్గానే ఉండాలి. మరీ తిన్నుగా ఉంటే అది మసాలా అంతా గ్రేవీకి అనేది పట్టదనమాట. కొంచెం లైట్గా థిక్గా ఉంటే ముక్కలకి అనేది మసాలా అనేది బాగా కోట్ అవుతుందన్నమాట. ఇలా కొంచెం వాటర్ పోసుకుంటూ మిక్స్ చేసుకున్న తర్వాత దానిపైన ఒక ప్లేట్ పెట్టి 1/2 అవర్ to 1 అవర్ మ్యారినేట్ చేసుకోవాలి. మ్యారినేట్కి మీరు ఫ్రిడ్జ్లో పెట్టుకుంటే ఇంకా మంచిది, లేకపోతే బయట కూడా పెట్టుకోవచ్చు అనమాట. ఇలా మ్యారినేషన్ అయిన తర్వాత అంటే ఆఫ్టర్ 1/2 అవర్ తర్వాతే నేను చేశాను అనమాట. 1/2 అవర్ తర్వాత నేను ఏం చేశానంటే ప్యాన్ పెట్టి స్టవ్ వెలిగించిన తర్వాత తగినంత ఆయిల్, ఎంత కావాలో డీప్ ఫ్రైకి ఆయిల్ అనేది వేసుకున్నాను. ఆయిల్ వేసుకున్న తర్వాత ఎంత హీట్ ఎక్కిందో అంటే హీట్ ఎక్కాలి. ఆయిల్ బాగా హీట్ ఎక్కిన తర్వాత అప్పుడు ఈ పీసెస్ అనేది అన్నీ ఆయిల్లో అనేది యాడ్ చేశాను. ఆయిల్లో యాడ్ చేసిన తర్వాత మొత్తం పీసెస్ అన్నీ ఆయిల్లో యాడ్ చేసిన తర్వాత నేను మీడియం ఫ్లేమ్లో అనేది అంటే పీసెస్ అన్నీ బాగా వేగడం జరిగిందనమాట. మరీ హై ఫ్లేమ్లో ఉంటే బయట అనేది తొందరగా కాలిపోతుంది, బట్ లోపల అనేది ముక్క తొందరగా ఉడకదు. సో దాన్ని మీడియం ఫ్లేమ్లో బాగా వేయించానమాట. మీడియం ఫ్లేమ్లో పెట్టి ఆ చికెన్ పీసెస్ అనేది కొంచెం గోల్డెన్ బ్రౌన్ కలర్లో వచ్చేంత వరకు మనం వేయించుకోవాలన్నమాట. బాగా వేగనివ్వాలా. ఇదో చూడండి, బాగా గోల్డెన్ బ్రౌన్ కలర్లో వచ్చిన తర్వాత నేను ఒక ప్లేట్లో అనేది తీసేసుకున్నాను అనమాట. బాగా ఇదో నీట్గా కలర్ చూడండి ఎంత బాగా నీట్గా గోల్డెన్ బ్రౌన్ కలర్లో వచ్చింది. బట్ చాలా క్రిస్పీగా ఉంటుంది పకోడా అనేది. టేస్ట్ మాత్రం సూపర్ ఉంటుంది. ఇలా తీసుకున్న తర్వాత మళ్ళీ మనం ఏం చేయాలంటే అంతా ఒక ప్లేట్లోకి నీట్గా తీసేసుకున్న తర్వాత దానిలోకి మళ్ళీ పైన గార్నిషింగ్కి కావాలంటే కరివేపాకు కొంచెం ఆయిల్లో వేసి దానిపైన వేసుకొని ఆనియన్స్, లెమన్ పెట్టుకొని లెమన్ అనేది దానిపైన పిండుకొని తింటే కనుక సూపర్ ఉంటుంది అన్నమాట టేస్ట్. అదే మా పిల్లలు టేస్ట్ చేశారనమాట. సో ఇక్కడ చూడండి, మా పాప ఫస్ట్ నోట్లో వేసుకొని తన టేస్ట్ ఎలా ఉందో చెప్తుంది. తనకి సూపర్ ఉందంట. మీకు ఎలా ఉందో ట్రై చేసి నాకు కామెంట్లో వచ్చిందని అనుకుంటున్నా. థ్యాంక్ యూ ఫర్ వాచింగ్. డోంట్ ఫర్గెట్ టు సబ్స్క్రైబ్, లైక్, షేర్ అండ్ కామెంట్ డౌన్.